재채기 할 때 억지로 눈을 뜨면 눈알이 튀어나온다. 한 번쯤 들어보셨죠? 걱정 붙들어 매세요. 우리 눈은 그렇게 허술하게 조립되어 있지 않습니다. 눈알은 6개의 튼튼한 근육이 뒤에서 꽉 붙잡고 있고 눈꺼풀 밖으로 쉽게 나가지 못하도록 단단히 고정되어 있거든요. 재채기 시속이 100km가 넘지만 그 압력이 눈알을 밀어내지는 않습니다. 그럼 왜 재채기 할 때 저절로 눈이 감기냐고요? 그건 그냥 우리 몸의 자동 반사입니다. 재채기와 함께 튀어나오는 침이나 이물질이 소중한 눈에 들어가지 않도록 보호하려고 순간적으로 셔터를 내리는 거죠. 실제로 미국의 한 실험 프로에서 강제로 눈을 뜨고 재채기를 해봤는데요. 눈알은 멀쩡했고 그냥 좀 흉하기만 했습니다. 그러니까 재채기 나올 때 눈알 빠질까봐 걱정하지 마세요. 마음껏 내취하셔도 됩니다. 여러분의 소중한 안구를 지켜드리는 방구석 닥터였습니다. 재미있으셨다면 구독 꾹 눌러주세요.